आप सबका इस्तकबाली इंट्रेक्स न्यूज़ पर। गणेश निमार जन्म आकर श्रुति को हाई रिच इंटरनेट स्टाफ से एक कंप्लेन आई थी कि वो ड्रग पार्टीज कर रहे हैं, शराब पी रहे हैं रात भर। इंटरनेट स्टाफ को बार बार बोला जा रहा था कि पार्टी ना करे क्योंकि दूसरों को डिस्टर्ब हो रहा था। जैसे कि आप देख सकते हो, आर्मी जवान को गुस्सा आया, गाली गलौज की और हवा में फायरिंग कर दिया। ये वाकया हैदरशाहकोट शिवा एलाइट अपार्टमेंट में हुआ। नर्सिंग पुलिस स्टेशन ने केस दर्ज किया, कार्रवाई जारी है। हमारे नुमाइंदे रिपोर्टर संदीप राणा की खास रिपोर्ट पेश है। हर अहम खबरों के लिए इंट्रेक्स न्यूज को यूट्यूब पर सब्सक्राइब करें, शेयर करें, लाइक करें और कमेंट करना ना भूलें। खाली वीडियो निकालो सरकार गन कैसे लेके हाथ में लिए चलो हाँ चलो निकालो। నిన్న రాత్రి తేదీ 27/8/2020 రోజున హైదర్షాకోట్లో శివం ఎలైట్ అయిన ఒక అపార్ట్మెంట్ ఉంటుంది. అది మెయిన్ రోడ్ మీద ఉన్నందున కింద గ్రౌండ్ ఫ్లోర్ అంతా కూడా ఆఫీస్ స్పేస్లు ఉంటాయి. ఆఫీస్ స్పేస్లో హై రీచ్ అనే ఒక బ్రాడ్బ్యాండ్ ఆఫీస్ ఉంటుంది. దాంట్లో ఈ వినాయక ఉత్సవాల సందర్భంగా, చతుర్థి సందర్భంగా ఈ ఆఫీస్ వాళ్ళు ఒక విగ్రహాన్ని పెట్టుకున్నారు. నిన్న నిమజ్జనం చేయదలిచి వాళ్ళు ప్రిపరేషన్ చేసుకొని వాళ్ళంతా ఒక గ్యాదరింగ్లో ఉండి వాళ్ళంతా టెర్రస్ మీదకి వెళ్ళిన సందర్భాన్ని అదే అపార్ట్మెంట్లో ఉంటున్నటువంటి నాగమల్లేశ్వరరావు, ఇతను గతంలో ఆర్మీలో పనిచేసి రిటైర్మెంట్ తీసుకున్నాడు. అతని దగ్గర వెపన్, లైసెన్స్డ్ వెపన్ కూడా ఉంది. అక్కడ వాళ్ళతో ఆర్గ్యుమెంట్ జరిగిన తర్వాత ఇతను వెపన్తో ఫైర్ చేయడం జరిగింది. ఎవరికేమీ అపాయం జరగలేదు. అక్కడ ఉన్నటువంటి ఆఫీస్ స్పేస్లో ఉన్నటువంటి వ్యక్తులు ఈ మణిదీప్ అండ్ అదర్స్ విగ్రహాన్ని నిమజ్జనం చేసుకున్న తర్వాత నైటు 12 తర్వాత మాకు ఫోన్ చేయడంతో మేము వెంటనే స్పందించి ఆ విషయం గురించి తెలుసుకొని దీని యొక్క ఇన్వెస్టిగేషన్ మేము టేకప్ చేయడం జరిగింది. ఈ కేసులో భాగంగా అతని పైన, నాగమల్లేశ్వరరావు పైన మేము కేసు పెట్టడం జరిగింది. ఇన్వెస్టిగేషన్ పురోగతిలో ఉంది. ఉన్న కంప్లైంట్ ప్రకారంగా 2 రౌండ్స్ ఫైల్ చేశారని చెప్పి తెలుస్తుంది. అది ఇన్వెస్టిగేషన్లో భాగంగా అన్ని చేస్తాం. Subscribe now and press the bell icon. Never miss an update.